హాయ్ ఫ్రెండ్స్, మన ఛానల్లో మహీంద్రా ట్రాక్టర్ అమ్మకానికి వచ్చింది. మహీంద్రా 275 DI 2005 మోడల్ బండి అమ్మకానికి వచ్చింది ఫ్రెండ్స్. ఇది చాలా బాగుంది రన్నింగ్ కండిషన్లో. ఫ్రెండ్స్, మన ఛానల్లో అన్ని రకాల టూ వీలర్స్, ప్యాసింజర్ వెహికల్స్ మరియు గూడ్స్ వెహికల్స్ అప్లోడ్ చేస్తూ ఉంటాను. ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్లో ఆల్ నోటిఫికేషన్స్ ఓకే చేసి పెట్టుకోండి ఫ్రెండ్స్. ఓనర్ గారు సొంతంగా డ్రైవ్ చేశారు, మెయింటైన్ చేశారని చెప్పారు. బండి మాత్రం ఎక్సలెంట్ కండిషన్లో ఉందని చెప్తున్నారు. ఫిట్నెస్ నెక్స్ట్ ఇయర్ మార్చి వరకు ఉందని చెప్పారు. బండి ఇంజన్ మాత్రమే అమ్ముతున్నారు ఫ్రెండ్స్. ఈ బండి వచ్చేసి ఆంధ్రప్రదేశ్ బండి, కర్నూలు ఆంధ్రప్రదేశ్లో బండి ఉంది. ఫ్రెండ్స్, మన ఛానల్లో హోండా యూనికాన్ BS4 షోరూమ్ కండిషన్ 2019 మోడల్ బండి అమ్మకానికి ఉంది. పైన కనిపిస్తున్న ఐ బటన్ క్లిక్ చేసి యూనికాన్ వీడియో చూడవచ్చు. మీ దగ్గర ఏమైనా బండ్లు అమ్మకానికి ఉంటే మన ఛానల్లో అప్లోడ్ చేస్తాను ఫ్రెండ్స్. బండి యొక్క ఫోటోలు, వీడియో, వెహికల్ కండిషన్, RC డీటెయిల్స్, RTO, టెక్స్, ఇన్సూరెన్స్, FC డీటెయిల్స్ మరియు ప్రైస్ స్క్రీన్ పైన కనిపిస్తున్న మా నెంబర్కి వాట్సాప్ చేయండి. ఈ బండి రేటు 1,20,000గా ఓనర్ గారు చెబుతున్నారు. కొంచెం బార్గెనింగ్ ఉంటుందని చెప్పారు ఫ్రెండ్స్.